လွမ်းရအောင်အပိုင်လေးမင်းလူအမကြီးသည်ကျွန်တော်တို့နှစ်ယောက်အကြောင်းရင်းမိနေဟန်တူသည်ခင်မဝင်းရှိသည့်နောက်ပိုင်းတွင်အမကြီးတို့အိမ်သို့အရင်ကလောက်မရောက်တော့တော့လဲမာတို့အိမ်တို့မူခါတိုင်းလိုပဲအရောက်အပေါက်များသည့်အတွက်တင်ကမကင်းဖြစ်ခြင်းမင်းအမကြီးကကျွန်တော်ကိုခေါ်မိသည်မင်းနဲ့ခင်မမယိုးမယိုးရလားမယိုးဘူးမယိုးဘူးဟုကျွန်တော်ကမကွယ်မဝတ်ပဲဖြေတတ်သည်အမကြီးသည်ကျွန်တော်ညီလိုက်မိဟုအထင်ပြေအမျိုးမျိုးကိုယ်ပတ်စစ်ဆေးဖို့စိတ်ကူးထားဝင်ရသည်ကျွန်တော်ကအခုလိုချက်ချင်းဝန်ခံလိုက်သောအခါဖာဆက်ပြောရမှမသိပဲကြောင်အားအားဖြစ်သွားလေသည်ဦးရုတော်တော်ရောကသိလားဟာအမကြီးကလည်းဖေဖေတို့မမေတို့ကိုအသိပေးလို့ဖြစ်မလားအေးလေဟုတ်သားပဲမမေတို့သိသွားလဲတိတ်တော့အရင်မကြီးပါဘူးဘွဲမရခင်ဒါမျိုးစဉ်းစားရမလားလို့နည်းနည်းပါးပါးပြောမှတခုပါပဲတခုလို့ရှိတယ်ကိုတင်ဝင်းတော့လုံးဝမသိစေနဲ့နော်သိလားဟာသူသိလို့ပဲဖြစ်ပါ့မလဲတမိုးတဲ့မိုးသိလေသည်တီးတော့မှာပေါ့အမကြီးယောက်ျားအကြောင်းလည်းသိတာပဲနဲ့စီကံကြီးစနစ်ကြီးတီးကြပြတ်သားတဲ့နေရာမှာသူ့ပြင်မရှိဘူးသူသာသိလို့ကတော့ဘွဲတော်မရသေးဘူးမိဘလှုပ်ကြွေးဖို့တော့စိတ်မကူဘူးရည်သာထားခြင်းရသလားဆိုပြီးစူပွန်ချိန်ပေါင်းလိုက်မဲ့ဖြစ်ခြင်းပြစိတ်ကူးကြည့်တာနဲ့တော့နားတော်တော်ကူးနေပြီရောင်လို့တော့အတိမပေးနဲ့သိလားအကိုရင်းဆိုကျွန်တော်ကိုဆွဲထုတ်ချင်ထိုးမဲ့လူမျိုးပြအကိုရင်းနေတတာသူ့ကိုကြောက်သေးတယ်ဟိုးရင်ကအမကြီးမှတ်မိသေးလားကိုတေဝင်းနဲ့အမကြီးတို့ကိစ္စတော့ကခင်မဝင်းချားဝင်ပြီးအကြံပံလုပ်တာအဲ့ဒါကိုတေဝင်းသိသွားတော့ခင်မဝင်းကိုဆွဲထုတ်မဲ့လုပ်တာလေသူတို့အကြံပြောလိုက်တဲ့ဖြင့်အမကြီးကခွဲချက်တလို့ကျင်းတဲ့လိုဖြစ်သွားသည်အမကြီးကိုကျွန်တော်ငငယ်ကလေးကတိတ်မကြောက်တဲ့ဖြင့်ပြောရဲဆိုရဲရှိသည်ပြီးတော့အမကြီးသည်မကိုကြည့်ပြသူဖြစ်၍သဘောမကျစရာမကျေနပ်စရာမရှိဘူးထင်သည်ဟုတ်လေဟုတ်၏အေးလေကွယ်ခင်မမနဲ့ဆိုရင်တော့ပြောစရာမရှိပါဘူးကောင်မလေးကတော်ရှာပါတယ်တခုပဲအမကြီးပြောချင်တာပညာရေးမှာအနောက်ရှက်မဖြစ်ဘူးရဲ့ဘွဲမရခင်အတွင်းတူတူသေးသေးနေကြဘူးရဲ့ပြီးတော့အလောက်ကန်ဒီကြမဖြစ်သေးပဲဟိုလက်ထပ်ဖို့ကိစ္စစိတ်မကူဘူးရဲ့အေးလေငါမောင်ကိုအမကြီးယုံပါတယ်ခင်မမကလည်းမဖြစ်တဲ့နာမဖြစ်ရအောင်ထိန်းသိမ်းတော့နိုင်မှာပါအမကြီးဒီမကိုအတော်အထင်ကြီးရန်တူသည်ထို့များမကမပေါ်ကျွန်တော်ထပ်ပင်ပို၍အထင်ကြီးနေလားမသိမောင်ဟာမရှိမှတော့ဆက်လက်တောက်နေပြီနော်မရဲ့ဆက်လက်တောက်တာဘာဖြစ်လဲမောင်အသက်20ကျော်နေပြီအသက်ကြောင့်ပြောတာမဟုတ်ဘူးအသက်ငယ်ရင်ဆက်လက်မတောက်ရဘူးအသက်ကြီးမှတောက်ရမယ်ဆိုတော့အယူဆအောင်လည်းလက်မခံဘူးဘာကြောင့်လဲဆိုတော့အသက်ကြီးမှဆက်လက်တောက်ရင်ရောဂါဖြစ်ဘူးရဲ့လို့မှမရှိပဲဆက်လေးဟာအသက်ရွယ်မီယောဂဖြစ်နိုင်တာပဲမဟုတ်လားမောင်ကတော့မတောက်လို့မဖြစ်ဘူးဆက်လေးမတောက်ရရင်နောက်ထပ်ရီးစားတစ်ယောက်ထားမှဖြစ်လိမ့်မယ်ဘာရင်ဘာဆိုင်လို့လဲဆိုင်တာပေါ့အခုဆိုရင်ကျောင်းမှာမောင်တစ်ယောက်တည်းဘလောက်အနေရခက်တယ်မှတ်လဲအစားကတော့မားနဲ့တူကျောင်းတက်ရမယ်ထင်ခဲ့တာအခုတော့တယောက်တည်းသူများတွေကအတွဲကိုစီနေသူတို့ကြည့်ပြီးမောင်မှာစိတ်ဖြစ်စရာအဖို့ဆိုလို့ဆက်လေးပဲရှိတယ်တကယ်ချင်းတွေရှိတာပဲတကယ်ချင်းတွေဘာဆိုင်လို့လဲတငယ်ချင်းနဲ့ကန်းကော်ကခံခုန်တန်းရမှာတောထိုင်ပြီးဘာလို့ရမှာလဲတငယ်ချင်းကိုဖတ်နိုင်ရမှာလားမောင်ကလည်းအဲ့ဒီကိစ္စပဲစိတ်ကူးနေတာပဲလားဘယ်သူမဆိုကိုချစ်တဲ့သူနဲ့အဲ့လိုနေချင်ကြတာကြီးပဲတငယ်ချင်းရှိနေုံနဲ့လုံလောက်ပြီဆိုရင်ဘာဖြစ်လို့ရီးစားထားရမှာလဲအခုလေမနဲ့တွေ့နေရတာပဲမဟုတ်လားကျောင်းကတော့တငယ်ချင်းနေနဲ့လုံလောက်ပါတယ်မောင်ဖို့တော့မလုံလောက်ဘူးကျောင်းရောက်တဲ့အခါတိုင်းမောင်ကိုတတိရရပဲသူများတွေကမောင်လေတွေးချင်တာပေါ့မာနေတွေ့နေရတယ်ဆိုတာကဘာလဲအိမ်မှာဧည့်သည်တယောက်လိုလာထိုင်ပြီးစကားပြောတလားနလားလောက်နေမှာတခါလောက်ရွှေ့ရှင်နေပါလိမ့်ကြီးခုနဒီနာထိုင်ခွင့်ရတာဒါတော့အကန့်အသတ်အချုပ်ချိန်တွေအဲ့လိုအချိန်မျိုးမှာကြောက်ရောက်လို့သူများအတွေ့တွေကိုစီမြင်ရတဲ့အခါစိတ်ထဲမှာဘလောက်ခံရခက်လိုက်သလဲကြာရင်ကျောင်းမှာတွဲဟုတ်တယောက်ထပ်ထားရမယ်အချိန်ရောက်သွားလိမ့်မယ်ဒါကြောင့်ဆက်လက်ကိုအစားထိုးပြီးတောက်ပေးရတာကျောင်းမှာဆိုရင်မောင်အဖြစ်ကဆဲလေးနဲ့ကညာတင်ကြိုက်တာယူဆိုလိုဖြစ်နေတယ်။ဒါဆိုလဲအစ်တတယောက်ရှာလိုက်လေ။မောင်ကမမှုဆိုတဲ့သဘောပေါ့။မောင်ကသာရှာမယ်ဆိုရင်မကဘာတတ်နိုင်မှာလဲ။ဘယ်တော့မှမရှာဘူး။မောင်ကမျက်နှာများတဲ့လူမျိုးမဟုတ်ဘူး။ငွေတုံးကတငယ်ချင်းတို့ဘာလို့လဲမရှိဘူးလေ။သူရဲ့ဒီ။မောင်ကကိုတင့်နေကြောကိုတမျိုးထင်နေတော့မဲကိုဟိုတခါမောင်ကသူ့ရှိမှပိုင်စိုးပန်နေနဲ့မောင်ပြန်တော့မယ်။ဘာညာပြောလိုက်ကလေးကသူမလာတော့ဘူးလေ။အဲ့ဒါကသူ့ဘက်ကမယူသားလို့ပေါ့။ဘယ်ဘက်ကမလွတ်ပါလား။အ
Ili, tumi yole maga yoi biom hola, maguro mayonem hola, he emiomu, maga selima matadada, maulo sainte mamhobu, mauye mama sipialemo achemia babu, sholo ye ain lo ye, bimba weza pibu sapayara ye, are ye logo mishi babu, hodeno, maune sholebura achemiana utemaye. Aku chain baby drini dabe, dagaro engula lede edego. Nimitokanglo, anabana, etokan, sakapioni arabono. Mango, edelu the womatawabu, edesuraga, canalara, a chain in pianamola. Daso, manga, piawo, dimare niamala. The changing jarro, niamabo moe. Genoga, sali quatema, chatare, sivoli dogo, gokwala e. Saliga, me the navy, anina ma, me jimshi. Ma, me jim. He aim a beau, matayao. Ah, magale. Dima, you needn't talk be Corinchinova. Matabane, Mauna Selly name Malai Babu, Manga Ningeli Shide, Mount Selly Gaitare Bongo, Matite Pounding Gaitan Lobe, Geno Tugu Sakane Lanzilade, Geno are Tangena Salidia Lo, Pure Light Bongo, Geno Matai, Ningega, Pepiro Miruga, Geno Sule, Akuriga, Kalego, Simaga Malonello, Geno Baga, Gaga Biodi. To a car, Genoga, Geno Kalimo Bulo, or Biodae, Condensida Ladonga, Lemma, the Chulujiga, Hichadegu Colli, Majimene, Puchi de Biani, the Carongale, Engo, Pamajum of Yogabe, Adua A, the Nyalu Donidi, Nani Manager, Pialado a car, Mega Sibi Sudi, Pedoda, Pioda Marbaku Sudi, Tony Nyadre, Epioni Domimigo, Nyaji Mini Donubi, Mimi, Geno Inga Domulo, Pioga Budi. The young girl, ma, ma, Akuro, maga, a tanane laugina neve, mango, tangen nasali lo sasangene. Maga ma, mango, a timiji in Paduga labi, a tinjiro male. Mango tendilo, perunga, piolule. Dark so, a tingoji de la. A tinjina mu, chosani vare. Alala go, she elai, maso wabu. Mangale babi. Degero, maga, gogo, a tinjini aba. Daro, mawin kamare. Mima de romia miaga, shall jarri boma. Mam hote a ye chimbo, a tinji da jari. Gogo a tinji buro, mini da jari. Maga edilu mima mure mama bau. Mongale, mima rigo, de pata a tinti da deo jamu ho bauli. Eilube, a jameta da a tinji namule, mule utine. Mima ha, mima veli. Yoja pitchin lope yamli. Magale, yoja pitchin mauli. Mima piara, najini de luzamule ho bau. Eilu naji da de, mima muhale. Gogo a tinti ni de lo. We can only do me. Yoja wago ajaluda, yoja pitching yarabo. Magaro, mima pitawe, zinade. Mima rigo, yoja te. Nainelo, tamatajaragoda, mzinada. Niagaraimaro, tendu pitchelo, payamle. Mima riha, yojarilo, karanjabi, doluya lake. Mambia umaga, galigala nilomare. Mima dia pilare a car. Mima ru, santiame. Ainri, decago, tain the yamawe. Eddie Adra, thing a woman low. Go no udine. Daga, yinchimu sore a bye. Ma buraga, a ye chim bura. A ye chi hola. Yaja diaha, yaja pitare. A ye chin chin and low. Mima dia male. A tie alia, a ye chin chin and abbe. Mount bure the low. Cap your jaji soe, mano yajari. Marlo, go in some lula. General, a ten trial me, she labby. Dabby may, matio te, a ye chinero, a dawing go, matansa now, mongly. Tumiana, shaken a pidadi. Genoga, Piroboma, Michiko, do you be silly mini? Silly metanesora, Piolumiaula. Jao jabebia, silly tauta, masamabu. Go in sound, me marida, silly metaldenaba. Do you dear, palma piamabione? Geno a nine, bailu yanibi. Mopianome, Tilone, a nine bailu beamle. Cabala sudo, the bopie. Geno pionui, gong carbi, piantadi. Gelly, mapiora, pio. Yo, wow, do papiomle, genoco, machinatlo, genidi.
Jenno ye jen la bian di. Kelly, ma ba biao jen mang biao mei. Ma ka a ye jen su lu. Si ren ma dan mi a dwa a ta song ka gwen ni ja le ta ta ru ji le. Yau ja ru ji ma ho la. Mi ngor ri sa dai lu pe yam le. O, ho bi. E ri ta mro da ri. Ti kai na jen ne ka piu su ku ya ra ka pa tu ri le. Tu na piu si ya ma ri ben ma ho la. Ko ka jen du ko ta na ne pi ta lai da ka. Nai na no. Ko ko a pi kai ya lu ta ya ya ra ha a shong bo. Nai ne lu ko. อาเปียร์เนี่ยช่องเลือกโก้เนี่ยตัวยาราเป็นฮาร์ปูบิคัดเลยยันดูเสียงแล้วก็ตัดเต็มไปมาแต่ยังจะมีส่วนช่องเนี่ยเป็นข้อความเลยลูน่าพี่ไปสู้กันเลยก็พี่สู้ขันยาโบลูเอลารำหัวละยาวจ้าเรื่อยลูน่าพี่ลาไปส่วนพี่สู้ขันยาราไปเลยเอ็งเลยลูน่ามาพี่เป็นเนี่ยไม่มาเนี่ยพี่สู้ลาโก้ขันยาราจีเป้เอร่ายาวจ้าเรื่อยอันเนี่ยจะคุยเป้ถ้าอันเนี่ยจะมาหัวบ้าบุลูมันยี่ไปดูพี่ตัวเป้ยคิวใส่หมู่โบลูเจนจ้าราจีเป้ เอ้าเปล่าวะยาวจ้าเรียตู้อันนี้จะกูเป็นรองมาวิมขันจริงจ้าบุเมนูมาโรเมย์มาเรียเนี่ยยาวจ้าเรียเนี่ยสั่งเนี่ยค่ะเอ็มยังเนี่ยน้าไปก้าจีเว่หนีกันจ้าเลยไปรู้มั้ยมาโนยาวจ้าเรียก้าภาษาเนี่ยกูพูดท่าจ้าเลยโทรศัพท์มาสู้สกับเจ้ากับบ่เมย์มาเรียก้าน้าทั้งคนเนี่ยเนี่ยจะรู้เปล่าๆกังๆ กังกังสู้ๆน้าทำมือแบบคุยชีเลยเปลี่ยนเบลล์ลุ่มยาบุพาไปพี่ๆภาษาลูภาษาสิ่งยศสิ่งเปลี่ยนแล้วเบลล์เปลี่ยนแล้วจีคุยมีอยู่เป็นที่ไหนบ่มาก็แทนทุกคนลูกจะเนี่ยสบายร้องเข้าใจก้าวมีเลยมองไปว่าเลยคุยจะเช่นเป็นไหมแกมามองหน้าหนามีพาภาษาลูเลยใส่เนี่ยเลยมาแบบแทนทุกคนลูกจะเนี่ยเราจะเลือกกันได้เมียเนี่ยใส่เนี่ยเลยชีเรียมหัวละ อะคูมาอุดแทนทุกคนยี่ปีเรนี่เนี่ยไม่เคยก็ซาแนงคุยไปเลยจ้ามาหาแนงในกิจสาวขนาดขนาดเบี้ยวเลยเนาะถ้าบอกแนงในสุราอาชีพติงกีราเวลีชุดเจสุราแนงในสุเรอดีเป็นเดมิวเรเวมาหาตลาดมาแนงในสุราอาชีพเสพไปทุกคนทับพี่เด็กถ้ากูมองละแค่ไหนถ้าเป็นแม่เอริเสพไปงาตั้งอีกทีเด็กเสพไปมาอันนั้นมาบาร์เลยอาชีพอันนั้นเป็นมาบาร์เลยทริกเกอร์ เป็นพี่สมารมเลยเอ็งเลยอันนั้นเป็นเรื่องชีวมารอทริกเกอร์เป็นพี่บ้ามเลยยิ่งไปเป็นพี่ไหนหนอมาบ่ตัวจริงก็พี่คนนี้จีไรดีทุนะแต่แกรออันนั้นเป็นเจ้ามารอบ้าบุอันนั้นจะพัฒนาเอเรียตะคุโกลงจงอังกายันทันในมาเลยบาเลยสวายบ่มองเองมาอีมวยเนี่ยพี่ดีพี่บ่าวอีนั่นสักกูเย่ทุนเนี่ยดีเยอะทันเนี่ยมามวยกันจริงพี่ดีทุนเจ้ามาอีมวยเนี่ยก็ อันนั้นจะยังเป็นอยู่เลยเรนี่มาจะเจนชีดีคุณเนี่ยทางกูอยากคุณจะเช่าด้วยมาอัตเตอร์นั่นสิเลนี่เป็นจริงพี่ดีมาเนี่ยจะเช่าเลยกูอยากดูเช่าเช่าป้าป้าเชื่อมยาด้วยจะยังเอาไปเป็นพี่ดีอากูน่าไปหน่วยจะนอนในมาดีตัวเองมาได้อัตรีมาดีอัพเจนหน่วยติดจุลิมิชิจังอีดีมาเลยจะนอนอีสานมาหัวจ้าติดตาวาดีตัวดีช่วงเวียมยาด้วยจังสามยาลีราจีตัวเมจิกา แต่พัฒนามาวิ่งวิ่งชาบินนี่ดอเอ็นจีเจดีเจดีอารมณ์มาวิ่งกูไปเจอหนูเพียงเช่นกันดีแต่พี่อับป้าเปล่าเลยทั้งเป็นยูชินูโก้ติดตัวเลยมั้งสิจะนอนในสัตว์สัญญาเรื่อยๆปองเซนเปียงลาบีจะนอนอับป้าเซงเวนซามูชอบอะไรดีกูมาเทมาจิตุรูปตบบ่าวที่เอาเนี่ยเดียวจีเซมูมีอันเนปาลาจิงโก้โซโลอีตัวสกามยาดีลีนาลาดีตัวมูยาโรจีจีลาดี เพราะว่าไอ้ที่ไปหาปลาเลี้ยงลูกพ่อพี่ที่เจริญเรื่องหูตุบยอดดีป้าเจ้าดีแล้วที่เจเนียร์อะไรสุดรอจะนอนมาดีจะนอนรู้ดีการนอนที่สั่งลูกพ่อเจ้าเป็นเจ้าลูกลูกเชนี่เนี่ยมีมาไม่ทันพี่ได้รังจับอีแต่จีลาโรเชิดลาบีกูตุบยอดดีแต่ตัวเจ้าเวนนี่เอี้ยกันสักกูรอจังทรัพย์กันเลยก็จะข้ามมาไม่ได้พี่เขวะจะนอนก็ขอเลี้ยงตัวก็ยืดดีจีพีจังทรัพย์ละยาดีอัจฉริยะทุนี้กูเป็นตัวเลี้ยงสิที่ใครมีสุดตัวจังเชนี่ อากูน่าไปตัวดีเจ้ามาเลยเอพยันตัวทัดดีจนเอาก็ขอเลี้ยงเลี้ยงดีตามยาอีตัวนี้เอพยันชอบกินยาดอกขามยากาว่าจะลาบีตรินจูแต่จะเอาไหนโน้ตเองพยายามตัวเจนี่จะเอาโรนี่เอาอีเอทิ้งแม่เนี่ยเรน่าพี่ดีเอทิ้งแม่เนี่ยสุดดีกาจะเอาไหมเนี่ยตัวไหมเนี่ยจะเอาโรนี่เอาสาดินชิกเกจัดอกเนี่ยเป็นพี่เลยดีจะเอาตัวก็สาสาไปตอนนี้ก็เอทิ้งแม่เทม่าเสียงตัวมูเบียดเลย ตัวก็ไปชาเกดีทุกเจ้าดีเนี่ยดีเชื่อชาป้าป้าเอพยันชอบเลี้ยงยาดอกนี่จะเนี่ยพี่เลยดียาลายากับพี่ยุ้ย
lalu macam eh aku sih awal jodoh senja si senja ke dili. Yau sih jimi, terkuku zani biro jenia ya ma AACC dua time. Yau sih jia no ma, hee macam jimu, apa lalu ma eh yau sih jia orang jahbi pula. Yau sih ne ma tada pita pita kada tua jita niya jai sih ne dong lolo. Biro aku nak bayau sih ne jia lau siapa bau, yau sih ne jia aku. Selainnya mah sekarang ni mungkin pada mah kau nampol lah. Yau sih ngah biasa nabiya, kau sekarang cuci yang cuci, tercari pilih pegang mule. Tahu, tapi yang mah ini sih cari ni, mau kau biasa le sih. Jono an awal tadi, tapi yang mah cai mau kau atau biasa di kau tinggal di, aku rasa tu kau bersa di yui, lulu lala sana pilih bi. Tahu le tadi, mah pegang jele, ini sih cai lu yang biasa bi. Jenaga, thailand kau ni niari senja jinil, tu ka be mahabarula banjame, tuara kau mahu sodi, mahabarula banjadi, nyolai kau lusi kaya, sidi, naya bayro temshila, jenaga sejam hodole tu sana ada, tuahu tu bodu ladi, terkuku saja yang kau malam dibu, tidak masalah bu, atau pipi sija pipi lawe saya ang, yani jama paya tuan tercaja labo, jenaga ru lantau sema. Sijak khaswe wensabi, mahabarula banjando dua jadi, tuan ini tu biasa sih ya, bapa lehu cuci ni di, tu kisahlah jenah apa, macam ni dah dekau pun ya, pun biasa lah. Lepas caya anglo biasa, pihcin pihnan di kule cuci ni di, banjane si konkrit kongtai ya dekau mah tadi, sabu banjau dekau awam ni tapi, jenah rum ni aku lama memilai, banjane mah show tuan ni tu dekara, kangkang ni nadi. Chujang AACC Chinese Kaapyo Wulao Da Gang Ni Niya Pya Di. Dagaero Le Tumyata Chagu Ji Yue Dini Apo Sakaari Da Pyoja Ya Mihu Kamman Thakke Bida Wa. Ma Pyoja Siya Su Pyo Li. Dagaero Ti Sakaari Ha Ma Ka Akulu Pyo Ma Te Ayyengare Ka Maungba Da Puin Pyo Thakke Bida Piya Ma Pagu Ba Li. Tu Chichi Ma Pyo Di Tu Mu Ya Go Ake Kha Ji Ya Chano Apo Ma Jena Mu Ayye Ya Ma Si. Tetapi aku lina ni tidak aman. Tergara aku nak bayi tu amnya lu pun ni jawab. Aku suruh mau ha, nak suruh ni jangan ni bina. Jauh biarlah. Ibu, nak ni, nak ni jangan mau bau ni. Tiada cara mai mang jauh biar mau. Mau lah. Bayar ye mang palu mesti gule. Oh mai, tanam ya mangga. Pun biar liya, lu tidur lah. Mana ni ne, kemana lu yang ni lang babi? Mangga siapa wan lang babi? Kebiayaan itu, zaman yang kesatuan ini mah, mau kebiayaan lucu ni apa? Zaman makazin ini mah le, mau wujud apa babi bi? Apa yang kah makazin ini le, wujud dulu buat hari, aku lo, mayu deh ubo, buat apa ni lo, mau le yang itu, ati mampu kaya leka, balam apa? Mau le, kau ini dah go, jodoh lang, jodoh ni apa ni? Mau sari ini dah go, mati bare, mau mera kah, palo lo dah le lo, mera? Jono tu go, an awas aja lagi. Tu nak ni dah lalu, mahu, tapi ada yang ni dah. Masuk aga lupa tu biar lalu, biar payung deh. Eh, tadi bayar mana le suram yo pilih bi. Mau aga saya si alam apa, hula, hote, hote hobi, macam je no. Tiada terus mula lalu, tadi, tu jauh bahama biar biar bi, ni lai. Saya si dia pilih apa sura, luar mampu hobi, aku cuci pilih lalu le, siapa mampu. Malay men mangti dabe, aje ubi josai, ya mesura mangti de, macam kemaro ane nak kaya ma boli, doka le ya me, mau mien dekino, ngacin angan nane, saya siap dabe soino, mangan nane ulo tenlo la, u tu ye dan soye biadi, hubale, dale pe biadi mle, saya siap ni bi me, ane le lule ame aje si dabe, time ma buwan le, temeno nama ang saya ma wa, temen nama yang lanero. Tak makan yang mabu, bawa mah luaran si yang ribu dah kacau. Mah biar dulu be, biar mami. Luaran si ni naya orang lupa tak makan yang mabu. Kau lupa nak lagi pi orang lupa dah kain apa? Mula bosulah ni be, leh shopi. Ni orang mesuai no, pada mesti ramai. Mangkara saya siap pi orang lupa lo, sampai api dah be. Ini sampai jago, betul mah muda si naya. Mah kau muda naya lah, betul mah lo biar biar le. Eri betul mana ma, ma le pare bo, hula. Ma le makau, mangkurai le pare. Ma, mangkukurau, macam si naimu. Ma uga saya siap pelan le melo,
Mangku mau, siung ni lain. Cenau ko atin di tau saka, domaho cenau si ko suapi tau saka. Di mama, sopi cenau dhota dachi dong bian lai mihu tu tinta da la. Mati, cenau garo bhamma bian ma biowe, biowyong na biow ni lai di. Apien atan bian lai nying kong jinta, tiyao lai mihu tindi. Atau cha ao, saka bhamma ma biowe, ni cha di. Tu di, lo lai cha banji go nghe ji ne di. Cenau le, bahu diayo na yin si jing go mo chi ne mi di. นายจีอีมีเนื้อเลือดดีสักคะแนนเยอะดอดีเยี่ยมมากที่ติดตาเป็นพี่ดีจนนอนเล็บหน้าอีมามีเนื้อเลือดจังก้าช่วยหนึ่งแม่ตีรังตีตาปีรอนายจีอีจะมีเนื้อหูตั้งมาถ้าตอนนี้อาการจะกันที่เป็นจนนอนนายจะลงจากมากะเจดีตัวยาด้วยทุกอาการจะกันที่จนนอนเล็บหน้าอีมาและเด็กพี่เล่าต่อสิ่งนี้อาเซบังลีจะคุณเนี่ยจะมีเนื้อสุดอ่ะแต่โมจิจุนีเนี่ยเป็นดี ทุนิกาตัวอ่ะมุนิลสาวพี่เป็นมิฮูยูเอเบชูดาโตไม่มาไกลพังใจนี่ก็เป็นมาเป็นพี่แค่จีพยายามกูเลยมาตอบพี่จ้ะจันนอเน่ตัวรู้พ่อพี่นี่จ้าดีคู่พี่เอาบุคดีสิ่งก่อนนี่จ้าเรามาฮู้จ้าพี่สิ่งส่วนนี่จ้าเราสู้เราเลยฮู้ปุ่มยาจีพ่อมาเอามาพี่บ้าบุคใครรู้ว่าเป็นพี่ยาเอาเลยใครรู้เลยมาฮู้เป็นจันนอรุนี่เอาเสียตัวพี่นี่จ้าดีมาอ่ะจ้าจ้าดี จะลาเราไปจ้าตัวดีอะคู่เชิงเขามาตัวจะน่าอบอบลูตัวพ่อท่านนี่มีนี่จะน่ามาเข้ามาจ้ะตัวมวยอะไรจะพี่พี่เปลี่ยนเลยแล้วดีกว่ารอแต่ได้ทำไม่ดีจะน่ากูเสียสัญญาสุยอะไรจะส่งจะพูดใส่ใจมาจ้าพี่นี่จังตีตาดีคนนี้ก็เปลี่ยนตัวสกัดรีกูไปจีจะน่าใส่เสียลูกเชิงดีกว่าตัวตัวพ่อมาจุยจังเปลี่ยนดีอะคู่จะรอตัวสกัดเปลี่ยนตัวที่เอาเทตานาเล่ต่อใจจุยใจเปลี่ยนไปดี จะนอนเรียกจ่าเรย์แต่พอได้มาได้สายมือเรย์ปุ่มยาลาดีหัวยิงกาโลประตูกาปุ่ชิดสุราสกนายดูจ่ารามิวเสียบดีเสียจ้าพาตาเย็นเนสายมันสายนิ้งคงจ่ารามิวแล้วมาการอจะนอนรู้สีเนี่ยปัตตาดารีปาลาดีสกาอาพีอัตตาเยาอังกับจ่ารามิวเรย์มโหดกูเคยอยู่ท่าต่ออายุสักกูเคยมาอ่ะยูที่สีอังเปียวยาดีเปียวปีเปียวเปียไม่ยอมจ่ารามิวมโหเปียวดมยาสกาโรโกอัตติสวยมาทายาดี อดีตเป็นอดีตนะเก่าอย่างดีสกาวเนี่ยอเมริกาโก้เจ้าเพื่อเสียบีปงคอยอย่างดีจะนอนดีเลยตู้ปอมาลอตบอตาชินิมินิตู้โก้มองหน้าเลยมั่วชินิโรเมลาโซเดโนมาพิจิตบอตาอดีตจะมาเต็มมาไหนดีจะพะพะโก้เปียงเชนเปียงตอนไหนดีกูสู้กังสู้ในมลามดีคนนี้ก็อาชีพเดียวจะต้องสกามยาดีจะนอนรู้ชิดตัวเด็ดเด็ดเช้าจุนตบอตาก็เลยมุกโก้อดีตอาดงพิเศษดีอาจารย์พิเลดี จะนอนดีเงี้ยกันเลยก็ลุ้นละมุกอารมณ์ใจดีมีว่าเอาใจกูเป็นเนี่ยอะไรก็ได้มานั่งกันแค่ดีมั้งเป็นยังไงด้วยจะนอนใจยาช่วยแค่ดีอาชีพอะไรเลยจะนอนตัวพ่อจ้าดูกาเช็คแค่ดีกูจะได้ลองลอยามีแต่ไม่วันจ้างกูมุเลยกูว่าจะน่าไปยาเล่าเช่นนี้จะนอนใส่ใจช่วยเช่นนี้จะนอนมีบ้านยากาเป็นตาจีนพาเรามาเลยหูยตาไม่ดีมีจีไรเองพาเรายังไม่รู้ไม่มาไปแกตัวจ้ามาวิ่งเอาสุขภาพเช่นนั้น แต่ก็รอตัวดีจะนอนในสัตว์ก็ได้ก็อพอจีนี่ก็ชูชักแค่จีนพี่เลยดีจะนอนเธออัตตาจีดีอาจารย์ปู่จีดีตัวเนี่ยสัตว์เดินที่จะนอนอ่ะค่ะจะนอนก็อามาหูของมีบีตัวก็เมียหูต้องนอนดีอีที่รู้ก็อควงเขาอยู่บีตัวก็จะนอนอพออเมียลูโลอัตตาสิกาสั่งจีนดีจะนอนรู้เนี่ยเช่นนั้นดีตัวก็ปู่ยืนยันเจนี่เดียงเทียดีอีตัวพี่อย่างเลยตัวก็นิบยาดี จะนอนก็ตุลุยจะกูโจซาบีอเมริกาเนียดโลพี่นี่ดีอีดีเป็นจะนอนอีอันเนจ้าหูตัวยูซากังยูซาบีเลมีตัวยาด้วยลูโซดีมาก็ได้ยันเนโก้ไล่ไปยังเราตายังจะติดหูเทมาดีก็ได้ยันเนมาจะมียาดอยังจะมุมโยกยาอ่ะไล่ไปนี่เลยฮันซังเจดมิโอหูสุยามีโจโตฮันซังเจพีชูดามูโรมาชินาจี จันนอในยาวจ่าเรนพี่ปอนี่ดอจะตนาดีเลยชินตะโมมิวพี่นิมลามดีมีดอเป็นพิเศษจันนอรุนี่เอาที่เอาเนี่ยเดียวอาศัยแต่มาเล่าจ่าเวไม่ยี่ยาดอเฉยเนี่ยเป็นนินจ่าดีอีดอเป็นจันนอรุนี่เอาชิคเกจ่าดอลินิมิวตินี่มาจ่ามีเดียอโลตัวยาวชิลาเกดีมันได้เพียงส่วนเลยจันนอรุอัจวะอายุจีดงนี่จะนี่พี่ลาโรดีนี่เป็นเรนี่ตัวยาวดีใจจันนอรุจุนี่จ่ามันได้เพียงจ่าโลคาราย
Jono sompia lady, tu endo, dami. Napier, sonja bukesa, yomi. Da, jono baga, la yomu pulachin apidi. Jono rin, janshi gedo, nasuen, jurizago, tutando, pibilachina pidi. Yen josa de pago, tu langai, sway mila. Matibe, nilimia. Nila misulino, jono napier, now tapama, pulo yalumi, hojoji. Jono di, tu insido, lagedi. Zanobagasabi, a satue, pulo chimpiadoza, Zano a shopi lady who tinged me, Ta a dreadle, the imiji, Yajadi on a pie, me matiabo, Tanya jin a mu who, Zano usadi, the kuroshidi, Zano di tunemadrebe, meninilo, a kulu satue lady who yero, a timakanai, Todo mapi anka, Zano kusayami, Lambo muji lee, then a carment of winga, quenny the pie, Ene ma lugo, a yam yada, meanidi. อีเจนี่จ้าเมย์ได้ใส่ไทยใจยินใส่จงมีตัวเจนพี่เลยดิจะนอดีเอ็งวันจะกาแต่งใจขอพี่เสียมาลูกพี่จะไปได้พี่นี่ตัวจ้าเมย์แต่กากาเสียงน่าเสียดายดิอาตาจงเห็นตัวละอีเอ็งวันจะกาเนี่ยเอ็งจ้ามาเสียไปแล้วตัวเจดิเอ็งจะกากาเราพูดได้ดิตอนที่ตัดสินตัวอุลิกาเดียโกเชื่อโนพี่จะไหลบิแต่กาว่ามาเชื่อไหลตัวอาคาเมื่อวันที่ตัดใจยามาหก อันนี้เอาเอาไว้ในตะเพียงมองก็พี่นี่ดอกเอกันเว้ยขนาดนั้นก็ละทายมีอะไรเลยลุงนี่เอาทายนี่จ้าดิทุกทุนี่เอาดิเจนจวบอันนี้ท่าได้นี่เอาอยู่ท่าจ้าบีอันมีตัวมีก้าจะโน้เป้เสียนี่ดีมีน่ามุท่าก้าอันมีตัวก้าพี่จะสั่งพี่นี่ดิอันมีตัวดีอันมีตัวมีอาซาเอจะเอโก้แลนเป้นี่ดิมาดีจะโน้กูมีตัวดิอันอ๋อตัวผมยาดิมาอีอันมูอายากูมีตะเพียง มาจี้อาโตไล่จี้ตะเพียงกูจี้จ่อเลงอะไรจะน้องมีตัวดีตัวรุ่นเดียวดีจะน้องมีตัวตะเพียงใส่เท้ามาช่วยยืนสังเกตพี่ตัวเลยจ้ามีเอ็งเนี่ยมาเปล่าเนาะเทรนด์อาจารย์กูเต้นเล่นจ้ากาใส่กูกางท่าโตแล้วกูมาดีมาตาเปลี่ยนอยู่เลยดีอ๋อลาลีมากาจะน้องกูแรงขอเลยดีกูเต้นเล่นจ้ากาเลยจะน้องกูนั่งสุดเลยพี่ยองยองจีเนดีจะน้องกาเลยเปลี่ยนพี่เลยกา จะน้องเปียมาเอาไหมหูเปียบีเล่ทรัคเกดีเว้นเด็กก้าโก้เปียไปบีจะก้าใจกูบ้าอาทิตย์ช้าใช่ไปเกดีเอ็งตัวเปียยาวยาด้วยจะน้องใส่ด้วยบลูพี่นี่ดีไม่ดีวันนี้ล่ะล่ะโทรตาพี่จ้าล่ะน่าจีล่ะล่ะแค่พี่น่ะล่ะที่มีคิวไม่ใส่จ้าล่ะโทรเชียร์อะไรอารมณ์ป้องนี่ล่ะเลยพี่เชียร์พี่มีใส่เท่ามาบ้ามาไม่ด้วยเว้ยฮาลาฮินีพี่นี่ตลอดเลยคันสายดีหูยันเด็กก้าโก้มาหูมาต้องน้องเว้ย จะน้องผู้เบี้ยวเกิดดีก็ตัวรู้เยี่ยมมีใจไปเลยมีบัลลูได้ไปเก้าจามีนี่แล้วตอนนี้ด้วยจะน้องดีอันอ้อยดีอันเล่นเนี่ยเปลี่ยนจังยาเปลี่ยนดีอันเป็นจังสุดอ่ะจะน้องจังจ้าในเรื่องด้วยอันแจ้งพี่มามาลายสั่งในตัวมาโก้ช่วยลายดอกจามีพี่ทุกจ้าอันอ้อเจน่าพี่ยาดีเบี้ยวเชิงเจน่าเชิงมาพี่มีมาดีมันนี่ก็เกิดซะจ้าจังมันเจน่าละก้า จะนอนในตู้รู้อีเรียนนิมยามวยนี่ก็มาเปียกว่าสิลูดอแล้วก็จะนอนอ่ะบ่ลายอ่ะชอบไปอยู่ดอแล้วก็จะนอนแทนลากเกจมาพี่นายจ้าใส่เท้ากับอลูเลียวตีนี่ดีมาอีมีนาชาดีชิดดูโก้ลาสั่งในตู้เดียวเกตัวมาหูทุ่มยาทรามิวดีไอยังก็จะข้ามมามันมีบุกเลยเสียดีสั่งในตัวมาโก้อาณาดอเจ้ามาหูดอเลยอาจารย์โก้เซมินิลาสอลลายอาจารย์เปียบะชอบดอเลยดี แต่ไม่ทัดลูกเบย์จะน้องเป็นยาวตีนี่จะเป็นไงเลี้ยงเช้าทั้งหลายดีอีโต้พี่ยาดีมาแต่บ่าวจ้าดีจะน้องอาจารย์เป็นทั้งหลายบีตู้ชีมาเช้าหลายเลี้ยงจะคู่คู่พี่ยาจ้าอย่างมีพ่อพี่ยาไม่มาดีเลี้ยงเช้าไม่จ้าแต่เพียงสักการ์มาพี่ยาเวนี่ลูกยาดีจะน้องรู้ดีอุติยาเมย์เช้าหลายเกจ้าอย่างเวจ้าจังจ้าอยู่แต่เพียงยาจังเนี่ยช่วยผู้จ้าโน่สัตว์ทั้งสิ้นยาเสียจีก็ส่งตัวดีเลี้ยงหมดตัวสิ้นเช้าจ้าเป็นดี ดังสังเบวินเดกานาอายาวด้วยเปิดตัวชูเกบีอดีตบริลแลมบอร์จาวดีอดีตบริลแลมาเอวาแลมบอร์ชูเกบีอดีตอากูเช่เป็นยากรีมาทายเองลูชิมเลยพี่จะยากรีมเลยหูซินซาบุมลูโรจิจะน่ารู้พี่ยามีสกามยาดีพี่จะยากรีมหูจะน่ามีองจิปูกามากรีมยาเลยเลดูเรมาสูทันซามยาบยาลามูจามูยารามีลูลูจูจินติชินาจาดี จะนอนดีเลยเลือดเรามาทายไม่ได้อังเวทมีอากูแค่ซาติชินิกับบีพี่บาดีแล้วเบก้าเอาของเลือดกูนามาตุยอะไรเด็ดเพียง
จะนอนเลยจะไหลดีอกคงบ่เรจะนอนทายไหลดีตัวก็ขนาดยันในปีมาเวียนทายดีอกคงดีเจ้าเมียจะพิงแค่ข้อความมาทายพิจาวะที่อันเนี้ยเดียวที่มันเนี่ยเราได้สิดีตัวมูยาดีอีสัสสัพเพเนอีทว่าเจ้าตัวเบี้ยที่สกามยามาโชติเอโจดาทรัพย์ยกคะแนนเบี้ยมีดอสกามยูมโหนัยมาเบี้ยมีหูโจดินเซนซาบีพิจารณาดีจะนอนกันมูอีโตอัตเตปิเซนทากะจิมิชิ แต่เป็นช่วงที่กูสวยไปยาสิเลยดิมันนี่ก็ลาลาปากิซาเลยตัวเมดีจะนอนดีเอเทงอสกามยามาป่าอ่ะอาจจะไหนจะเทงเช่าทาวาเลียว่าสิโกมาเพียงไหนไงมารู้เอ็มมากันละใจปัญหาเราสิเลยลูลาจิดาวะไปอ๋อคุณเอาไปมารู้เอ็มมากันละใจนั่งลงไม่ใช่เราเอ็มหัวละเอร่าน่าอุตส่าห์จะลงมาเวทาตาลูลาจิดาวะดูดีทุกสกัดอัจจัย ต้องเปลี่ยนมาเปลี่ยนไปมีคนจะพูดอะไรทำไมดีมันนี่ก็แบบพี่โลเอ็งเนี่ยมันเว้ยไหมเปลี่ยนชุดตัวอะไรเลยก็ละทายงานนั่งลงในชีอะดูตรงยาวพลุโลกทำไมเลยปลักกะละทายชีดาวเอ็งอะไรก็มารุไม่ทายมูท่าเราหมดละมันมีก็อันยาวขนาดเปลี่ยนตัวเลยชีมันชีเว้ยอ๋อที่รู้ละมารุก็มารุไม่ก็อันยาตัวเดียวละมาดูบุลาสุรามันสงสัยมีบุมารุไม่มีชีเอเช่แต่ไม่ยุบีลากันละหมดดอกมาที่หัวเลย มองสกายรีก็อันนั้นตัวมันลูกผู้ชายเนี่ยที่รู้อธิงมองสกายรีเบียร์ฮะไม่มาเรียกเลยวะจะโน้อาโดนทับพี่ละอ่ะสวัสดีละมาดิตัวยาเรนจะโน้ก็พี่นี่เลยบีเจ้าจ้าเนี่ยไม่มาฮะติ่งมาชูจ้าบ่าวสูมาเบจะขับพี่อู่เรียมฮะมาเบพี่พี่มันนี่ก็มองลูกตัวบงกาจะไปลูกก็สกายอาจารย์อ๋อสกายรักฮะเอริชิมามองหน้าเวลาเกย์ตุลเทก็ใส่จีกุพับผู้จะโดนขัดตัวมาเบ มองเพียงแค่ตัวเราเว้ยเจ้าตัวเราเต็มกองดีเลยฮัลโหลแล้วเธอก็สาวกูจะนอนยินเจ้ามีไหมฮู้ตัวเทท่าแกไปเลยมีอะคูจะนอนก็ทบอยู่เลยมาเมียนาเตจ้าไปสบีตัวเชี่ยนพี่อาบูเป็นดีเอริสากาจะนอนก็เล็บยาเล็บกับยาเลยมีเอริสากาอันยาบูเปลี่ยนตัวเลยมารุมีกาชีวิตเราจะสามโหระดูจงก็จะเส้นไปเลยลูกก็จะมีจงก็ลาไปทำโหระมาฮู้จะนอนก็เชี่ยนี่เลยดีจะนอนยืนดีสาวน้องลิลูเป็นชาวตัวดี เอซเซมาดีเอเจ้าจะเอาพามาทำเปล่าแต่เช่นเอเจ้าจะดอดีนี่ตัวเจ้าจะคู่หูเปล่าวูซึ่งจะนิดลาหูเทนไลดีมาหูจีตัวก็มาหูเลือดเทวินเจ้าเนี่ยพี่สาวพี่เอออดลูเรื่องมาพี่รู้ว่าตัวเสพยาไม่สกัดกูได้สงสัยนี่ไลดีเอร่าก็มาเล็กแค่ไม่สุ่ยตัวมีบาร์เรซี่สายพี่เอเจ้าจะไล่ไม่ได้ตัวมีบาร์เรก็เลยมีเจ็บบ้าก็ มาจังตัวนี่ก็เลยก็มาเอาตัวเจ้านี่ได้เลยเอเซนพี่พี่ส่วนตุ้มมีบ้านอีกตัวพี่พี่หัวยังมาไม่เอ็มมี่ก็ตัวพี่เจ้าไม่ได้ไอ้รอมาก็พาเปลี่ยนเบี้ยวอะไรแต่เลยหูเบี้ยวตะเพียงวิทยาใจสกัดเท่าไปเลยอะดิมาพามาเปลี่ยนมาเบี้ยวอะไรเดี๋ยวเอร่าก็มองบ่มามูดีเลยตัวเบี้ยวเช่นนี้เจ้าอยากก็อาศัยอยู่เลยวิมองบ่มาดีเลยเหรอมองเนี่ยภาษาอังกฤษเลยใช่นะบ่ มาก็กดเรื่องเจ้าก็มาเอาจังเปลี่ยวไปเลยเด้น้องสองชิ้นนี้ที่เปลี่ยวไปเลยเด้สัวร้อน้องสองชิ้นนี้สุราพาวาเลยมามาที่วารีเลยเปลี่ยวไปเอาหมดเลยรับบ่าวมาที่ทัวร์จังทำมือเราไปเสียเปลี่ยวดีตัวก็มาเนี่ยมาเอาจังเชื่อมีเกลือมาเอาพิมพ์เปลี่ยวไปเกี่ยวมาอากูเล่าที่น้องนี่นี่รับบ่าวเลยอ๋ออากูเชิงก็รอตัวเองไม่สู้อากูสองชิ้นนี้ไปสู้วิเพิ่มเปลี่ยวเลยเด้สัวร้อน มองก็ตัวกูเปลี่ยนแล้วพี่แค่ไหนจะเนี่ยสู้รู้แล้วมองนู้ก็คือเปลี่ยนแล้วนี่จะอะไรตัวสกามาตัวเจ้าตัวบาดาตัวตีตัวดีจะนอนไม่ดีก็ชัดเจนเปลี่ยนมาพี่เจนี่ตัวกูเปลี่ยนมาเลยดีปีรามาเปลี่ยนแล้วเราทำไปดูเลยเนี่ยเปลี่ยนเจนี่ตัวก็เดี๋ยวก็เปลี่ยนกูแล้วจะไม่เล่นอะไรกับพี่มาบ่พับเยอะเลยมองก็มาหัวเราบ่ ไอ้ลูกชิดที่งอตัวเปลี่ยนได้ลูกมีสุ่ยตัวเสมาเปลี่ยวไปเชื่อทาร์ไลดีจะน้องก็สกัดสับไปไลดีมาก็ติดมงหน้าไปละมองมีกูนี่ก็นั่งไม่เปลี่ยวมีกูละไอ้มีกูกูมาหนีเนี่ยเปลี่ยวไปตัวเอาแล้วจะไปได้ละยังไปได้สุรากะเชื่อก็แล้วเอามาเปลี่ยนได้บ่ไหมตัวนักแข่งกูไกลไลดีตัวนักแข่งดีไกลทาร์ดีใจตัวยังจะมาลาไปพิวยอยพินิดี ตัวเสียใจเล่าชาแต่เจ้าลาจังโก้ในจิมมี่เจพี่ในที่ตัวยืนนี่ก็ตีตาดีตัวที่เชื่อใจมอบเผาลาดโลแต่ชุดนั้นพี่ลาดีจิมมี่มา
妈，谢谢你表扬没？毛爷送片菜果，我变老了，怕送片菜吧嘞？毛啥意思啊？老妹，做嘞送片菜果？第六嘞，妈爷送片菜吧，说嘛，变毛露地了啦？而且你呀，变天变那娃喽，生那大儿子人送片菜白皮冻嘞，都得得变过这么，不得米样差来的。高米嘞，妈的爸比，老天老太大哥没老钱买嘞，别天奶奶，阿拉拉奶爸那个嘛。庙里你的哈，谁雇人来呗？谁雇人的嘛？第二次嘛，不怕阿妈看见，没事难么？妈，毛时间路近啊，不怕阿妈看见啦，阿七啦，那可是老妹，阿七所言，阿七没话呗？不怕阿妈看见苏大妈咯？妈路近呢，三弟三娘哥，没见妈妹妹，不怕阿妈看见苏大妈？妈他们他那个，把他妈送三位奶爷不老爷没？比如谁一个准备，妈不备，妈张家爷的，阿七你没事呀没？大妈，妈也安内种一面在呗，安内种一面在好了。大叔，妈也安面种一面在个强大不不？妈，明年了吧不？新爷的说啦，妈刚买六人地家的家娃嘞。地爷说的你阿妈嘞，来追看啥屋的都个不地嘞。妈讲，妈新爷屋的都不地啦。米娃也超半亩别种嘞，张正的奶奶他娃。妈讲，阿里阿坤一个双双看啥样的路？妈哈，这个新爷。不给了吧？妈，哎，路边没生意见了不？妈，上午那个伢子约着个来，边家伙要下午，比如把我阿姐招招没去过，偏那样，可以去得了，后面几个啊，就啥不呗？上午这样松松散散，那你该比妈，同意啊同意，对面送人，怕这边去了嘛嘞？哎，妈婆咯，妈也生点女个，你呢嘞？来面面不亲不？这个咯，啥意思啊？说来留一下。阿爹比娘姑大，周大夫就在你家了吧？把我阿妈看家姑，周大夫阿周周，一见你阿里大大，啥地比奶奶没听呢？妈的，真老板都这车来接的，头脑都过度表里的给多，过真人家个，一见你阿刚都要撇掉一转，把我阿妈看起来阿妹妹，妈宝妈嘞哪来木来些？妈撇些钱阿姑，拉幺妹都没有把握，大妹妹，妈对我们期待么？忙干着，妈切开那个留言。这家爸妈妙龄三十五，妈呢也有啥经验没做？而且说啦，张开一双一个白内门，阿就对普通的个白内门，刘某有身上这个白内门手臂，但没得刘妈妈听了啦。而且说啦，一拿一转，阿啥表来白毛啦？而且妈谁工也无，眼睛也没，一拿一个肉来转白眉，阿拍拍个身上也没，马路谁工也他妈第二个。哎，那姨妈不如阿哥路亚么嘞？都见到过三点烧咖喱味，都平时见得到，找到我们偏阿天桥边见到表弟，妈呗，再看看表哥来哩。小家的阿哥不怕的古龙帮阿比，阿哥你阿来偏苗呢，没内情无数。好着哩，妈说路那个小家的阿婆龙王米可阿托比，没内情无路表他呀。大妹妹，哥呢？哎，那边偏没多哈。阿内从古老的以前起的那波，古古古，古古古老妈阿姆古亚的读书呢，读的花牌的个，得吃比得吃，偷看别人精品的，都落进那屁股进那地位，忙拿来把味，妈阿转阿得到从个古店里找呗，都个妈们吃奶母手边没，都妈将来以前的阿老师的，妈老了没有婆，没吃奶母手嘞，把阿爷子嘞。妈，身上你那个，哎，那也一张不好了。哎，那姨妈，阿七叔啦，在医院没办嘞。阿西班里的姑姑，妈你呢？有啥他人不好了？过这年就好，妈转，就侬呢，把米皮呗，开门抬杠的要，皮没拉妈吧？第六天你没有过，没有要啊？妈我讲，中午你来来。妈呢？妈我得开车的，所以第六皮开妈不啦？妈把个皮鞋进那个拉腰皮，到晚上看咩？过这年就呢？真好，男生比表弟大哥个龙拉娃比，妈个好些些龙个，每天都爬楼，边边的阿哥这样那样，一对一接，身边大伯那边，奶奶路过，睡了这边，七八位母四公里大巴了，阿哥去自家那表阿妹说，这边是那边，不都个不边来路，四公里大巴哩。妈过来，记者周边么啦，么边人，唱个呀这节，唱个呀那节，唱个呀冬天说比。够真人照顾，别来找没路，请教你来了。我那边的表，阿边三心嘛，不比就算没输啦，慢慢的。今年嘛，罗这有啥个，
lampkan biasa ni, biro jono doa pelabih, amari biomi aw, ache ni mujosa bu tama mari, di ma makhe mama ye, kamya tip biom ni jine sekat kongo jono ka besabi bioba me, jono ro langkai jawasu, rasu kamya yeja amian bibo, jine baro no, tu sakne leji di, rasu taku biom biomi aw, nakhan ko kaita handu di, mai jauhi di. Piang lemah tuh hati dolai, mai melom ya ka, cenohne mayinui rawu thendi. Nayau selong bazkan ma, cemah biar biar jabe, tesei ni jadi. Tu aku bangun cemah adam ya ko, cayang ladi. Tiada cedan, lebih ada mankadan. Berasa keliru I cedan. Anengnya mabe, lawshamu ko mabiu mija. Aku bongsan adai, datar dalong Chinese mesuli, cenohru niau di, langkau tu mian hudo, ami pin kebaja. Jasa yang mian pihon ni, jenar juga ni dah lama jauh bawa ni si, terkait dasi ia wujudnya lusa lada kute ni. Jenar tu tanya do okonga nacang kue doai, ia langgar o nacang kue bu malu, terlane si dole luniau terkue si dalu ya badi, jauh kau ye laya bacin, senjeng bi shalai jayong bi, dia wujudnya lemah cimi buda aye ji badi. Duyen Dago, Naupa Ma, Kapya Piyata, Miya Rodi. Paka Ma, Piyale Chokha Laya Digo, Mimi I, Muye Mi Ma, Chokha Laya Dake Do, Dan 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 Dan, Kansa Ya Di. Nau Akha Akwente Ni, Thala O Mi Hu, Suen Ma Thala I. Hi No Tien, Gong Tien Gaji Ni, Lai La Gedi. Nyao U Do, San La Bu Bi, Apyan Duin, Gong Mo Ba Da Pien, Lu Tien Doa Jien Pi Di. Chana Lu Lai La Do, Dacha Lu Li Le Ba Di. Gabo Ma, Tang Gong Ni Ma Ba Ji. Jamie mama pun tanya di, dari pony ni ni benar I, macam ni, saya tu yakin bi tanya di, kaka toto ni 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 mau di, tu jauh siapa di mah macam tu, cuma orang si tu jauh ni ada lor cangci I, jangan lor tu cikar tu si nama lain lagi, jangan lor kaku jauh tu di, kasi kanui ayah si tu ugu tu lagi di, kemana orang tu dari ala I, di kau ni macam tu lagi jauh. Lohwa asa tuh pun dia jalan ramah, siapa yang kata sa asa tuh lo si jadi, dia kata jenak bawa, jodoh tayon si jadi, jenak kata maalu, alu tuh maalu sobi, ajang jadi, tu si sa ayib jadi le, tu kata si ada ni ama, siapa yang cili lobi, jenak si sa ayib jadi, tu sa le ni pada dia kata, jenak ni maalu kisah aja, tu si makan pejang main pedi, nak cing jalan le aka, tu ajang ko tayon mili lo. Mee, tak mana jila we. Terkadali le, esok bila ni a, oma bawa. Saat ini pun, tuai wadang ni pun a, cina kuwe mandi di. Cina ni maru sahaja biasa na. Lingga la zaman we, kima we yang on terkau yau ke di di. Yau yau cina cina ru zaman we di. Cina ka biasa to aka, tu ka cina mara husu di. Cina ka maku tua zaman yang mihu tai jong di. Cina ka ni to aka tu si sobi cina ku cuma jeme lodo lodi. Jenar kah mintu ye, nak kah lah yang mebo, hu biar ya tu jenar ko mintu biar jadi. Kemal wedi, jenar ko menaik do aka, amaji betul lebian di. Jenar rukai sama amaji ka cawin bi, masih sah mepian piya kau lah hu abis dendi. Amaji ka jah jah pin, tu bahama mesti kejang. Aku kemal wedi biar ma dia jang biar biar di, hou le hou I, tu ceng ka amaji di. ก็จะเว้นในเงี้ยจะเป็นอย่างเราเดินตัวบุกเข้ามาแล้วช่วงนี้ตัวจะน่ารู้อาจารย์ไม่ยังมีเก๋ก็จะเว้นในเงี้ยจะตัวเราเลยงานทารกก้าโก้เองโก้พี่เอ๋ยเอามาจีมีบ้านยาเองพี่นี่เด็กพี่มาเนี่ยอันนี้เวทัวร์ดิจะน้องก้าเลยมาเนี่ยพี่ต้นอาพี่ที่เกี่ยวกับอามาจีอาลงว่ามาเปลี่ยนเกิดเด็กพี่อามาจีไม่ได้เจอพี่ดิอามาจีก้าพี่มาพี่อะไรกันไม่รู้พี่จะเลยหูไม่ดิจะน้องเสียตัวเราเช่มาได้สนามว่าลูกสู้ว่าเรา นาฬิกาปีเก้าวันเลยอาคุชิมจังเอริจังเบลูปูเบสุบีสก้าปิกเจคดีเขมาวิงาโรอัมโชดีจันโอโกใจจุลมียาเดพีมาสิโกตุกุรันตัวเกดีจันโอกาจ้าต่อเลยมียามาเนตูจุลีเอจังจูตุกุกุโรจ้ายาเลงมิฮูจันโอมิโอเลงเกดีลาสุดีกุโรมามามิโรวะอาจารย์ทุกเกดีกาโรอัมมามิเขมาวิงดีมาเนมาจุเกดี Enshin ka anyayang mi to, maru ammi nimi kao hu ajang cha ta pin. Ma lai to jao,
ทุนาวมาทำมาซาลาจังตุยังคงตัวเปลี่ยนรอบนี้มาเอาแต่เพียงเอ็งยังคงจะช้าตัวเลยก็งาลูกก็งาอย่างนี้สบองเวก็ซาได้มาเปลี่ยนผู้เปลี่ยนชีตาจังเปลี่ยนเลยดีมาทำสบองเวเปลี่ยนผู้เปลี่ยนมีเลยจ้าก็เอ็งเชื่อทำมาเข้มงวดกับจังอยู่กันดีเลยซาด้วยมาเข้มมากระดิ่งอุเข้มงจ้ามิ้นจะมีหูปลาลาดีเข้มงวดก็มาสีตุซายมีหูสุดดี จะน้องก็ใช้บุ๋มลูกจังเนี่ยมาอีเลยสายยาสูเลยพ่อเย่ใช้บุ๋มมาเต้นจังเปียบยาดีเอเป้จังสุดอ่ะมาดีจังตามมาในจิมพีดีโดสูเลยป้าจังจังตาเลยสายกูมาเบย์เบย์มิ้นจังเลยสายกูเบย์ยาดีกูเต้นจังอีมีบ้านยาดีมิ้นจังนั่นเลยดีโอเคมองจอสุดดีมากูเต้นจังอีพักกินพีพูเต้นจังตาเล่าชีทุเลยสายกูเบย์จังอาพีมาดีกูเต้นจังรู้เอ็มมันเนี่ยเนี่ยพีหู อยู่ซาเลียนเต็มไม่ยังละปีรอตูดีตูยองโลโก้ส่งบีมิ้นจะมาตัวในจริงดีตูไม่เนื้อกางดีอาจารย์จะคุยเรื่องมาหัวหน้าช่องงูยี่ก็ช้าช้าอย่างนี้มาดีก็เจริญเจ้าก็เล็กขนาดบีหูสวยแบบนี้เสียใจจังเลยบีตูมาหูมิ้นจะมาในที่สุดเจ้าแล้วถ้าบีหูเป็นส่งอะไรดีแล้วจะเลือกก็อาเมโกบีหูช่วยเจ้าแกต่อมาดีก็เจริญเจ้าลูกเอ็นจิเนียร์เจ้ากูรออาโกยากเอาไหม ที่ตัวบีฮูสูนัยมีดีจนเอาอีเชี่ยนจะมาขายนู่นเดียวเพียงเข้ามาเวงก็สอดคำมาเจ้าเขาเชื่อมาเข้ามาบ้าฮูเอร์เราเมื่อเล่นจักรีทารีเราพี่เชี่ยนพี่เลยมีพามาเข้าทารีเนี่ยกว่าฮูแต่เขาเข้าเนี่ยไม่ใช่ไม่ใช่พี่บีตัวเธอตัวเปลี่ยนตัวดีตัวเราพอพามาเข้าทารีเนี่ยฮูสูนัยจะเลยมีจนเอาพอเราสกัดเตลีตะคงอารมณ์ตาตัวลาดีจนเอาเนี่ยมารู้น้องส่งจุ๊กจ้าดีนี่กะ เปลี่ยนก็ต้องสกามยาดีอาจจะไปเจ้าช่วยช่วยมีเปล่าลาดีจะนอนรู้เนี่ยเท่าไหร่นะเลยต้องสกามยาพี่ดีตัวยาดีตัวเปลี่ยนพามาเข้าทารีหูสูจินสูจามีทุกเพียงจะนอนรู้เล่นคุยใจมาทุกคนในสกามยาจังหูยอาจจะถูกเรื่องเข้าบ้างทุกเช่นนี้ตัวยาเอาจงพูดต่อแต่ช้าอาจจะพี่จะมีอะไรสิบาทดีตัวยาด้วยพารีเลหูอาคุเชยมาเปลี่ยนเลยสั่งเสียวิบันในบุ๋มลูกเราวะ ตัวแรกตัวก็แรกกว่าตัวแก่จ้าบีบีจะนอนรู้สิ่งเหล่านี้ฮิโนกะจีดีจะเป็นเราไม่แต่หนีมาจะไรดีเอาไว้ใช้คนเลยบีก้าวก้าวคงจะมีผิวเรนสิ่งงานนี้ช่วยลุงแม่เลี้ยงเอามาลายบีเอริเอพิชาลายลีจะนอนเตะตัวบีไหมหูเปลี่ยนดีที่เขาเล่าจะกูพัฒนาตัวได้ไหนตัวเด็กใครมีมาเตะก้าง่ายจะจ่ายส่วนขึ้นไหมทุกเจ้าอย่าว่าเลยกว่าหูเปลี่ยนบีคงจะไรดีเสียลีก้าปุ๊บป้าต้องมองหัวละ หูกางเล่กันไม่เปลี่ยนดีเอ้ตัวเองกำมาลาลูกหูจะนอนใส่เท้ากันสิอาจารย์ไม่ยิ้มไม่ยาเปลี่ยนอะไรดีตัวแม่สู้กันสิเลยเปี๊ยวะเอริเอตัวกันเนี่ยไล่ยาเอาสวยรำมือหูจะนอนน่าเลยไล่บาดีแกว่าก็ไม่นุกากะเป็นมาเลยงั้นว่าจะเตะตัวว่าไหมเอ็กกะมาเลยบ้าบุแกช้าลูกเรศีดาตัวเตะทำมากว่าฮะเปี๊ยวะเปี๊ยวะหัวมากาผิวเฉพาะเลยเตะปีร่าเปีย แต่ชาก้าสีย่อตัวมาสวยใช้ชายาเอาเอโก้อดีตสวยอยู่ท่าไรดีจะนอนเลยก้าสีตัวเช่าตัวไรดีก้าเช่าไปเลยเอพี่ยาโก้ก้าเช่าท่าเจนพี่ดีก้าบอกมาพงที่จะมาเนี่ยยาวจ้าจีเดียวไม่มาจีเนียวเนี่ยคลีเนียวตาชีดีจะนอนดีจะถ่ายนี่ไรดีขณะอาจารย์สอสอก้าเกาหลีเอตงเลยเอโก้เลยก้าเลย สวยละสวยไปเช้าละดีนาวกาลูเนียวต้องยาวปลาละดีเกาหลีนั่นเขาเปลี่ยนตัวไปตอนนั้นลงเตล่าเปลี่ยนดีกากาลูมาพี่ดีนาวแทอันเนโซต้องเลี้ยวลูไปเลยมีลูกาเลยปลาตัวแต่เพียงเกาหลีกาปุ๊บปั๊บปุ๊บปั๊บหูเดจโจโจคนนี้ดีนั่งเงาจ้าตาเนียวยาวละไปกาหน้ามาเสียดีเยดีลงในแต่เพียงดรายเวอร์เพียงดูดูกาเฮ้ยกูหูไม่ละดีนั่งเงาจ้าตาเดียวกาปุ๊บปั๊บหู เปลี่ยนพี่ดีดรายเวอร์ก็เยสดิสก้ากูจูปอบะหูเปลี่ยนเยอะดิสก้าก็เกาหลีก็เลยดิสก้าเบริโก้หูเปลี่ยนเยอะดินั่งเงาจ้าตาเนียวเลยน่าเลยแฮมเพียงเปลี่ยนยังเกาหลีเยอะดิแต่ยาวก็ก้าวออกจากทางนี้น่าเดียวก็ไม่ได้ตีเวก้าวเลยไปจีชูดิเอออแฮมเพียงนี้ดิที่การีมาทางกูหางานจะกูเนี่ยวิ่งเส้นแล้วก็ ทั้งโลกต่อสิ่งที่กำลังพิจารณาคุณลูกค้าพี่เขยิ่งเด็ดเจ้ากงเด็กก็พิจารณาลูกชายเลี้ยงหู
tu tinggal hamadu, biro mula nanunga dilu kamu ko. Ikan iya ko, laki binama kalai de kia muda barai, aku ro bok iya ko, kacam ni mata de kia ko piang de tapi bi, tarik maka sabun kunci le, Amerika lo, nyabla insima, Jepang lo, Nissan, Caprita, tarik mu cuci cuci naomi. ทศเลี้ยงที่กางจีเล็บแค่ข้าวปูดาชีดีแล้วเธอลุต้องยังเล่าอย่างว่าเธอสั่งยาบีมากาทัวร์ลาดีแล้วมาเลยกากูดาบีซีเรตุเรชิดาจ้าแล้วโซเอเจอร์จารีบาปาลาดีในงานจ้าตอนนี้ก็รอตุลุจีสกาวบังลาอ้าวเปียวลาดีอังกฤษสกาวร์มโหจะช้าอุยอบาสกาตมิวมิวพิลิมีสเปียกาลีกาเบริโกฮูเปียวดีอัคคารายกากาตัวตัวมีมาดีอังกฤษเซนยังกาพิเกปูดาจ้าเตยเล่มาคงลาจี ปอบ้ามาโมยันในลำดิวไม่มาจีเดียวก็อพยพงูลันจีเห็นเปลี่ยดตุ้งชี้อาโต้ไล่จีโต้อาคาโอเวม่าเอ็มแคนโดชูเก่งอุ้มยี่ลายาลีดิโยมายโต้กางเงียบงูนักแข่งพิวทาโต้ปอบ้าตั้งใจตั้งใจจะลงตะคุโลมิวเรย์จงสันนิตะเพียงตั้งทุกข์ตามียาดิมีเวม่าเป็นเลเรก้าจงลีเตจงโทมาโฮใจได้จุดจามานับองนันนันเกโต้ชินทัชูโมเวอันเอาไป อาจารย์มาวินาจะน่ารู้กันดีสสกามีกูเรียกอะไรตัวโจ้ยน่ากันดีแต่ถ้าขี้สาดเจมีพี่ดีมูโรมียาจีตัวยาด้วยลงเงินตอนนั้นไปแล้วก็ชาร์ทเข็นจุดดีแต่เป็นเวลาสสปีเซนันดีแล้วก็พยองชงในอีกาดีเอเชียชอบปีคันนี้ดามาวยาดีต้องเข้าไปยันในกูคุยแบบปีเท่าเท่าตอนนั้นดีเต็มเจล่ะจะต้องเจ้าเขยจีมีดีแล้วไปเจ้าเชื่อเรื่องเพียงเจดีแล้วก็ ตอนนั้นยังไม่ทุกๆตอนนั้นใช้ได้แล้วก็ที่ชินใจดีแต่แล้วสกายเปล่าจ้าดอในงานจ้าตอนนี้ยังคงในใจดีตัวมันอาจจะด้วยก็แค่โอ้พี่ในใจดีการเล่นชมลาไปบ้างมั้งปีเปล่าชมลาหูสวยในใจมวยดีเนี่ยมามีก้าเข้าไปช่วยยาลีบาเปล่าเย่ไล่ป่าจ้าดีตอนก็เลยตัวเอาเวลาชีพบบ้ามีสกายมาขนาดนั้นดีจะนอนเลยจะพาเสียงไว้เอามาเสียงไว้ดาวดี ซานายลูลูมาสกาวาแบนด์นี้นับเพียวผู้เป็นเนเธอร์ดาบีช่างในดีกูจุยยาดีโอสกาวามีกูช่างในบิเบลีมาดีสกาวาแบนกูอันหลังจากดีตัวเป็นท้าดอสกาวาแบนจะเป็นกูจะน่าอาเปย์สกาวาแบนสุราหน่วยอ๋อตัวเช่าตัวละเราอเมริกันมาเจ็บบุอะไรอาจารย์แต่เช่นสุดท้ายละเราสิ่งใดกูเปียวบุดีอะคู่ขามาเราสกาวาแบนดีจะนอนในบ้านมาไม่ใช่เนาะ ก้าวออกเปลี่ยนจะทันดีขณะอาจารย์ก็ทันดีตอนกลับตัวตัวอย่างนั้นดีก็ที่อาลามเขามีนิรันดร์พี่ดีมวยอาจารย์เพียงแรงก็ช่วยบริทาบีช่วยในอีกก้าวเข้าเทมีมังเกียดีตอนกลับเช้ามาก้าวต่ออาคาจันโอกาก้าสเปียลีอาที่มันยังเอี่ยไปมาเดียมเลยกว่าฮะจันโอรู้ในไลค์จันโอรู้อุ้มีได้จังตัวมาอะไรมาเตลุยอะไรงั้นมาเอี่ยลีเลมบ่าวกว่าเสียวอะไรจันโอซีจิมบีไหม เสียเลยก็มันเนี่ยเป็นเสียมาละจันโอก็กางเงียบไปอ่ะจันโอรู้กันเลยที่มาอยากเอ็มมามันเนี่ยจันโอเนี่ยไปไล่เนาะอีบ้ากว่าอุ้มีราจังดูเช้าตัวอาคาดาวเองก็อุปสงค์วิ่งเช้าดีอาคาก็เตี้ยวเทตีแต่ไม่ยานายเนาะที่เช้าตัวมีอันนี้อาจูนี่กวนอยู่ไรดีจันโอเลยอาลูกันวงเนี่ยตัวเสียนั่นจะอยู่เทปีเสียไปอาการเลยไล่ไปที่อาคาดูไล่ยากันดีอาคาก็อาจารย์ที่เจดีอาคาเนี่ยมา ตอนนี้อเวซ่าไอจุยไออะไรจุยจะต้องสีมาตุ้งเนียนในตู้ปงคาดีลูเรโร่ไม่ใช่จ้าโร่อพยพท่านนี่จ้าดีจันโอเล่ท่านจะต้องมาอเวซ่าไอคลีโกชาบีมีทางไรดีขณะจ้าโร่สเปียร์เลี้ยวลาบีกางเล่จะลงเนี่ยซังจะเทลาบีดี